มาเด้อ มาเด้อ มื้อนี้สิพาไปกินก๋วยเตี๋ยวนะจ๊ะ กับตำบักหุ่งร้านไอ้ควันเด้อ ฉันบอกว่าเลิศแซ่บแฮง นี่เมียเล่าเจสีเหยนะคะ เจ เจ เอาคือเก่าเด้อ ก๋วยเตี๋ยวหอยจูบเด้อจ้า เออ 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 ไปนั่งโลด เอื้อยสิเฮ็ดให้ บาดนี้ก็ไปปอกบักโม่เด้อ บาดนี้ยามใดสิเฮ็ดให้ฉันจ้า ฉันหิวข้าวมากเลย เร็วๆ เดี๋ยวนี้ ฉันก็ว่าจังซี่ล่ะ โอ้ย จะแม่นเนาะเจ้านี่ นี่นักคณิตศาสตร์ใหญ่จ้า ไอ้ควันเด้อ ผัวเล่าเด้อ นี่ บ่เฮ็ดอิหยังแต่ละมื้อเมียก็จ่มเปดๆ ให้ นี่ก็ขอเงินเมียไปอีก ไปเล่นไพ่เพิ่นว่า นี่ฉันมากินตำบักหุ่งเล่านี่ล่ะ ตำบักหุ่งรสแซ่บยืนหนึ่งเลยนะจ๊ะ ฉันจะบอกให้ มันคล้ายๆ ตำไทยเลย ฉันบ่ได้มากินดอกก๋วยเตี๋ยวบักหอยนะ มันแซ่บอีหลี ได้แล้ว ได้แล้ว บาดนี้เราเอามาเสิร์ฟแล้ว บาดนี้ อ้าวยาย ฉันบ่ได้สั่งเด้ไข่นี่ จะเอามาให้ข่อยเฮ็ดหยัง เออ กินโลด เอื้อยแถมให้ แล้วมันจังซี่ล่ะ บ่ได้กินดอกบาดนี้ สวม พาฉันเว้าพื้นผู้นั้นผู้นี้ คนจีนนี่ก็เว้าพื้นคนเก่งที่หนึ่งเนาะ เออ เว้าพื้นยายข้างๆ นี่ล่ะ เพิ่นว่ามาเปิดร้านแข่งฉันจะแม่นบ่แซ่บ เพิ่นว่า เออ ฉันก็ว่า ของเจ้านั่นล่ะนัมเบอร์วันที่หนึ่งละล่ะ ฉันว่าจังซี่ เขาถามฉันเผ็ดอยู่บ่ล่ะ โอ้ย ฉันละว่า อันเผ็ดตั๊วเนาะ ปากฉันละโปโลกโปกอยู่ จะเอาพริกอีหยังเฮ็ดนี่ บัดนี้ถามฉันได้ฟ้าวเมืออยู่บ่ เป็นหยัง ฉันว่า เฝ้าร้านให้เอื้อยแหน่เด้อ เอื้อยอยากนอน เพิ่นว่า โอ้ย เจ้านี่เนาะยายอันนี้ ฉันก็เลยว่า